Surprise! Birds. Gift for you too. ఇది లవ్ బర్డ్స్. మీరుదా పెట్టాలి. ఇది మీ ఇద్దరికి గిఫ్ట్. నా ఫ్రెండ్ కృష్ణ అంకుల్ ఉన్నారులా, సంజన వాళ్ళ డాడీ, వాళ్ళు మీకోసం గిఫ్ట్ ఇచ్చారు. బ్లూ 3 బర్డ్స్ ఉంది. పింక్ కూడా ఉంటే బాగున్నా. పింక్ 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 పాంగ్ పికు పింక్ పాంగ్ పికు. బూ బూ బాగుంది. సూపర్. పింక్ పాంగ్ పికు పింక్ పాంగ్ పికు పింక్ పాంగ్ పికు. ఇప్పుడు దేనికి ఏమేం పేరు పెడతాం? బ్లూ కలర్ కి పింక్ పెడతాం. డార్క్ బ్లూ. గ్రేయిష్ గా ఉందిలే, అది పాంగ్. ఎల్లో పేరు పూ. హాయ్ పింక్, హాయ్ బాల్, హాయ్ పికు, హాయ్ బూ. బాగుండే, నాకు చూపిస్తావా? రా. ఎట్లా అంటే అంటే